Hi students, very good morning to everyone. Welcome to the online class for the subject of production technology. And today we are going to discuss one of the building process from your unit 3. Okay. So what is welding? As we all know what is meant by welding, we shall just quickly recollect what is meant by this welding process. So welding is nothing, it is a process of joining two similar metals, okay? It is a process of joining two similar metals by heating to a fluid state, that is melting with or without the filler material or the pressure, okay? So what is meant by welding? As we all know, it is nothing but the joining of the two similar metals, okay? Generally, the arc welding uses electricity to heat and to melt the metal. Okay, that is what is about the welding process. So, what are the common types of welding? Generally, these are the common types of weldings. They are metal inert gas welding, which is called as MIG. Second one is a gas metal arc welding, which is called as GMAW. Next one is the tungsten inert gas welding, which is called as TIG. Okay, next one is the flux code arc welding, FCAW. Next one is the resistance spot welding. Next one is the plasma arc welding. Next one is the water plasma arc welding or submerged welding. Next one is the stud welding, oxyacetylene welding, laser welding, brazing and soldering. So these are the common types of weldings. Okay. These are the generally used or the common types of weldings. For our syllabus is constrained, we are going to discuss today about SMAW. That is nothing but shielded metal arc welding. Today, we are going to discuss about the shielded metal arc welding. Okay. This shielded metal arc welding is also commonly known as stick welding or manual metal arc welding. Okay, the shielded metal arc welding can also be called as the stick welding or the manual metal arc welding. So, and it is the most commonly used arc welding process in the world. You can see this is the picture, which is the diagrammatical representation of this manual metal arc welding. So we'll be discussing about this SMAW in detail today. So you just look into this figure. I'll just explain the various parts here. Okay, this is the table, right? This is a welding table, and this is the workpiece that is placed here. Okay, and this is the electrode. This is the electrode. Okay, this is electrode holder, this is the lead, electrode lead cable, okay, and this is a power source. From this power source, we are having these cables, and this power source is plugged into a power source, okay. So, we will be discussing about this in detail today. So, what are the general parts of a welding machine also we will be going to discuss. First, before getting further into our lecture, we should generally know the terms and definitions that are associated in the form in the process of welding. First one is the base metal. Base metal is nothing but that is the part that is to be cut or welded. For example, if you're taking two work pieces, if you're taking two work pieces, in that two work pieces, one will be the base metal through which the welding has to be done or the cutting has to be taken place. Okay, next one is the arc. Next one is the arc. Arc is nothing but by using of arc, we can get the flow of current. We'll get the flow of current across a narrow gap. Usually, from where we'll get this arc? We'll get this arc from the tip of the electrode. We'll get this arc from the tip of the electrode. Next one is the fusion process. What is meant by fusion process? A fusion process is nothing but it is a
process of heating metal to a molten state and allowing it to cool. It is a process of heating metal to a molten state and allowing it to cool. Okay. Next one is the arc welding. Arc welding is nothing but joining of two or more pieces by means of fusion process. So these are the basic terms that are associated with the process of welding. Okay, if you can go through these terms once after completion of this lecture, you can easily recollect whenever these terms are associated while you are reading. Okay, next one is a crater, the electrode, bead weld, and bevel. Okay, what is crater? Okay, depression at the termination of the weld. So whenever you are having this welding process, there will be one part where the termination has to be taken place. That is nothing but the crater. Next one is the electrode. We all know electrode. Electrode is nothing but which conducts the current from the electrode holder to the base metal. That is nothing but a electrode. Electrode, we can simply say it is used for passing of the electricity. Bead weld. A bead weld can be made up of one pass of an electrode. Bead weld is made up of one pass of an electrode. Okay. Next one is the bevel. Okay. These are the various terms that are associated. This is the butt joint, as we already know, where the weld between two metal plates on the same plane is called as a butt joint. Next one is a track weld. Track weld is nothing but a weld made to hold parts in proper alignment until the final welds are made. And last one is the puddle, the portion of weld that is molten at the place of the heat supply. So all these terms are the basic terminology associated with the process of welding. Okay, in order for easier understanding, we will take up these terms and we will be discussing whenever we come into the process of the welding. Okay. First one, electrode. So electrode ante entante amma asliki me general ga welding process ane chusuntaru. Welding process ekkada chusuntaru general ga gates tayar cheyadam లేకపోతే రోడ్ సైడ్ లో షీట్స్ తయారు చేయడం ఇట్లాంటి ప్రాసెస్ చూసుంటారు. అక్కడ ఏం చేస్తారంటే జనరల్ గా ఏం చేస్తారంటే ఎలక్ట్రోడ్ ఉంటది. ఎలక్ట్రోడ్ అంటే ఏంటి, ఒక ఎలక్ట్రోడ్ హోల్డర్ ఉంటది వైట్ కలర్ లో. ఓకేనా, ఒక 10 సెంటీమీటర్స్ టు 12 సెంటీమీటర్స్ చిన్న రాడ్ ఉంటది అమ్మా. ఓకేనా, ఆ రాడ్ ఈస్ నథింగ్ బట్ అన్ ఎలక్ట్రోడ్. సో ఆ ఎలక్ట్రోడ్ గురించి మనం ఇప్పుడు స్టడీ చేయాలంటే, సో ఎలక్ట్రోడ్ ఈజ్ నథింగ్ బట్ ఏ కన్స్యూమబుల్. ఎలక్ట్రోడ్ అనేది ఏంటంటే నథింగ్ బట్ ఏ కన్స్యూమబుల్. ఎందుకు కన్స్యూమబుల్ అని పిలుస్తున్నాం మన ఎలక్ట్రోడ్ ని, మనం వెల్డింగ్ ప్రాసెస్ చేసేటప్పుడు అదేమైతే మెల్ట్ అయిపోతుంది. ఓకేనా, వెల్డింగ్ ప్రాసెస్ చేసేటప్పుడు ఏమైంది, ఎలక్ట్రోడ్ మెల్ట్ అయిపోతుంది. సో దట్ ఈస్ నథింగ్ బట్ ఏ ఎలక్ట్రోడ్. సో ఎలక్ట్రోడ్ లో మళ్ళీ మనకి టూ పార్ట్స్ ఉంటాయి. ఒకటి ఏంటంటే కోర్ రెడ్ మెటల్ ఫిల్లర్ అంటారు, ఇంకోటి ఏంటంటే ఫ్లక్స్ కోటింగ్. ఫస్ట్ వన్ ఏంటంటే చూడండి, ఇది ఎలక్ట్రోడ్. ఫస్ట్ ఏంటి కోర్ రెడ్, సెకండ్ అంటే ఫ్లక్స్ కోటింగ్. సో కోర్ రెడ్ ఏం చేస్తుంది, వెల్డింగ్ కరెంట్ ని క్యారీ చేస్తుంది అండ్ వెల్డ్ లో కూడా ఒక పార్ట్ అవుతుంది. అంటే అది మెల్ట్ అయిన తర్వాత వెల్డింగ్ లో కూడా ఒక పార్ట్ అవుతుంది. సో ఫ్లక్స్ కోటింగ్ యొక్క యూజ్ ఏంటి, ఫ్లక్స్ కోటింగ్ ఏం చేస్తుంది, ఒక షీల్డెడ్ గ్యాస్ ని ప్రొడ్యూస్ చేస్తుంది, ఒక అడిషనల్ ఫిల్లర్ గా పనికి వస్తుంది, అట్లాగే స్లాగ్ ని కూడా ఫామ్ చేస్తుంది. ఓకే, నెక్స్ట్ ఆర్క్. సో ఇక్కడ చూడండి, ఇది ఎలక్ట్రోడ్. ఓకే, ఇది ఎలక్ట్రోడ్, ఇక్కడ ఆర్క్ వస్తుంది మనకి. ఇదే మనం ఇప్పుడు చెప్పుకున్నాం. ఇప్పుడు ఆర్క్ గురించి చెప్పుకుంటున్నాం. సో ఆర్క్ అనేది ఎప్పుడు వస్తుంది మనకి, ఎప్పుడైతే ఈ ఎలక్ట్రోడ్ అనేది దీనికి కాంటాక్ట్ వర్క్ పీస్ తో కాంటాక్ట్ అయినప్పుడు మనకి ఆర్క్ అనేది ప్రొడ్యూస్ అవుతుంది. ఓకేనా, వర్క్ పీస్ తో మనకి ఎప్పుడైతే ఎలక్ట్రోడ్ కాంటాక్ట్ అవుతుందో అప్పుడు మనకి ఆర్క్ అనేది ప్రొడ్యూస్ అవుతుంది. మరి ఆర్క్ యొక్క టెంపరేచర్ ఎంత ఉంటుంది జనరల్ గా అంటే, దట్ ఆర్క్ టెంపరేచర్ రీచెస్ అప్ టు 10,000 degrees ఫారెన్ హీట్. ఓకేనా, ఆర్క్ యొక్క టెంపరేచర్ ఎంత ఉంటుంది, 10,000 degrees ఫారెన్ హీట్, విచ్
అదేం చేస్తుంది ఎలక్ట్రోడ్ ని మెల్ట్ చేస్తుంది యాజ్ వెల్ యాజ్ ది బేస్ మెటల్ కూడా మెల్ట్ చేస్తుంది ఫర్ ఎగ్జాంపుల్ బేస్ మెటల్ అనుకోండి ఇది బేస్ మెటల్ మనకి ఇక్కడ ఓకే ఇది బేస్ మెటల్ ఇది ఎలక్ట్రోడ్ ఓకే ఎలక్ట్రోడ్ లోంచి వచ్చే ఆర్క్ ఏం చేస్తుంది ఇక్కడ ఉన్న మెటీరియల్ ని మెల్ట్ చేసి అప్పుడు రెండింటిని జాయిన్ అవుతుంది మనకి ఓకే నెక్స్ట్ వెల్డ్ పొడిల్ ఇందాక మనం చెప్పుకున్నాం పొడిల్ అంటే ఏంటంటే ఓకేనా సో ఈ మీరు ఇక్కడ కనుక అబ్జర్వ్ చేస్తే ఓకే యాజ్ ద కోర్ రెడ్ ఫ్లక్స్ కోటింగ్ అండ్ వర్క్ పీసెస్ హీట్ అప్ అండ్ మెల్ట్ దే ఫార్మ్ ఏ పూల్ ఆఫ్ మోల్టన్ మెటల్ కాల్డ్ యాజ్ వెల్డ్ పొడిల్ అంటే ఏంటి ఓకే సో మనకి కోర్ రెడ్ అంటే ఏంటి ఫస్ట్ ఇక్కడ చూడండి కోర్ రెడ్ అంటే ఇది ఓకే ఈ యొక్క ఫిల్లర్ మెటీరియల్ ఓకే ఎలక్ట్రోడ్ లో ఉన్న ఫిల్లర్ మెటీరియల్ అలాగే వర్క్ పీస్ కూడా రెండు హీట్ అయిన తర్వాత ఒక మనకి మోల్టన్ మెటీరియల్ లాగా ఫామ్ అవుద్ది దాన్నే మనం ఏమంటే వెల్డ్ పొడిల్ అని చెప్పి అంటాం అర్థమవుతుందమ్మా ఓకే సో ద వెల్డ్ పొడిల్ ఈస్ వాట్ ది వెల్డర్ వాచెస్ అండ్ మ్యానిపులేట్స్ వైల్ వెల్డింగ్ సో ఈ వెల్డ్ పొడిల్ని ఏం చేస్తారు ఈ వెల్డర్ ఎవరైతే ఉన్నారో వాళ్ళు వెల్డింగ్ చేసేటప్పుడు వాచ్ చేస్తారు వాచ్ చేసి ఆ వెల్డ్ పొడిల్ ఓకే సాటిస్ఫాక్షన్ గా వచ్చినప్పుడు ఏం చేస్తారంటే వెల్డ్ చేసే యొక్క రీజియన్ ని మారుస్తూ ఉంటారు ఓకే నెక్స్ట్ షీల్డింగ్ గ్యాస్ అంటే ఏంటి షీల్డింగ్ గ్యాస్ ఈస్ ఫార్మ్డ్ వెన్ ది ఫ్లక్స్ కోటింగ్ మెల్ట్స్ ఓకేనా ఫ్లక్స్ కోటింగ్ ఎప్పుడైతే మనకి మెల్ట్ అవుతూ ఉంటుందో అప్పుడు మనకి ఏంటంటే ఈ షీల్డింగ్ గ్యాస్ అనేది బయటికి వస్తూ ఉంటుంది ఓకేనా సో ఈ షీల్డింగ్ గ్యాస్ మనకి ఏం చేస్తుంది ఈ షీల్డింగ్ గ్యాస్ ఏం చేస్తుంది మన వెల్డ్ పడల్ని ప్రొటెక్ట్ చేస్తుంది ఓకేనా అట్మాస్ఫియర్ లో ఉన్న గ్యాసెస్ కంటామినేట్ అవ్వకుండా ఉండటం కోసం ఓకేనా ఈ షీల్డింగ్ గ్యాస్ అనేది మనకి ప్రొటెక్ట్ చేస్తుంది ఇది చూడండి ఇది ఒక బేస్ మెటల్ ఇక్కడ మనం ఎలక్ట్రోడ్ యూస్ చేసి వెల్డింగ్ చేస్తున్నాం ఈ షీల్డింగ్ గ్యాస్ చూసారా ఈ షీల్డింగ్ గ్యాస్ ఏం ప్రొవైడ్ చేస్తుంది అంటే ఈ షీల్డింగ్ గ్యాస్ ప్రొటెక్ట్స్ ది మోల్టన్ పెడల్ సారీ పడల్ ఫ్రమ్ ది అట్మాస్ఫియర్ వై స్టేబిలైజింగ్ ది ఆర్క్ ఓకేనా నెక్స్ట్ వన్ ఇస్ ద సొలిడిఫైడ్ వెల్డ్ మెటల్ ఆఫ్టర్ ది మోల్టన్ వెల్డ్ పుడిల్ సొలిడిఫైస్ ఇట్ ఫార్మ్స్ ఏ జాయింట్ చూడండి ఇది ఒక జాయింట్ ఈ ఒక పీస్ కి ఈ పీస్ కి ఇది ఒక జాయింట్ ఓకేనా సో వెన్ డన్ ప్రాపర్లీ అండ్ స్టీల్ ఇట్ రిజల్ట్స్ ఏ వెల్డ్ స్ట్రాంగర్ దాన్ ది సరౌండింగ్ బేస్ మెటల్స్ ఓకేనా పొడిల్ అంటే ఏంటి మనం ఎంత డిస్కస్ చేస్తున్నట్టు సో ఈ పొడిల్ అంటే పుడిల్ అనేది ఏంటిదంటే ఎలక్ట్రోడ్ ప్లస్ బేస్ మెటల్ రెండు కూడా మాల్టన్ స్టేట్ కు వచ్చినప్పుడు ఓకేనా దాన్ని పొడిల్ అంటారు ఈ పొడిల్ ఈ మాల్టన్ స్టేట్ నుంచి లిక్విడ్ స్టేట్ నుంచి సాలిడ్ స్టేట్ కి కన్వర్ట్ అవుతుంది అప్పుడే మనం దాన్ని ఏమంటామంటే సొలిడిఫైడ్ వెల్డ్ మెటల్ అని చెప్పి అంటాం ఓకే నెక్స్ట్ స్లాగ్ అంటే ఏంటి స్లాగ్ అంటే నథింగ్ బట్ ఇంప్యూరిటీస్ ఓకేనా స్లాగ్ అంటే నథింగ్ బట్ ఇంప్యూరిటీస్ ఇప్పుడు కనుక మీరు ఈ డయాగ్రామ్ లో ఎగ్జాంపుల్ కనుక చూస్తే ఓకే ద వెల్డర్ చిప్స్ ది స్లాగ్ ఆఫ్ ఎన్ వెల్డ్ డ్యూరింగ్ ద రిపేర్ ఆఫ్ ది రైల్ రోడ్ ట్రాక్స్ ఓకేనా సో ఈ యొక్క చిప్స్ అసలుకి మనకి ఎందుకు ఫామ్ అవుతాయి ఈ వెల్డర్ చిప్స్ ఎందుకు ఫామ్ అవుతాయి అంటే జనరల్ గా వెల్డింగ్ చేసేటప్పుడు ఈ వెల్డ్ పడులు ఉంటుంది కదా వెల్డ్ పడులు ఫామ్ అయినప్పుడు మనకి ఏమైనా అన్వాంటెడ్ మెటీరియల్ లేకపోతే ఇంప్యూరిటీ మెటీరియల్ ఉంటాయో ఇవన్నీ కూడా స్లాగ్ రూపంలో ఫామ్ అవుతాయి ఇవన్నీ కూడా మనకి స్లాగ్ ఫామ్ లో ఫామ్ అవుతాయి స్లాగ్ ఫామ్ లో ఫామ్ అయిన తర్వాత అన్వాంటెడ్ మెటీరియల్ ని మనం ఏం చేస్తామంటే చిప్ చేసేస్తాం చిప్ చేయడం అంటే రిమూవ్ చేయటం ఓకే సో ఒకసారి చూడండి స్లాగ్ ఈజ్ ఏ కాంబినేషన్ ఆఫ్ ఫ్లక్స్ కోటింగ్ అండ్ ఇంప్యూరిటీస్ ఫ్రమ్ ది బేస్ మెటల్ అలాగే ఇందాక మనం చెప్పుకున్నట్టు ఈ ఇంప్యూరిటీస్ స్లాగ్ అనేది ఓకేనా స్లాగ్ క్విక్లీ సొలిడిఫైస్ టు ఫార్మ్ ఏ సాలిడ్ కోటింగ్ ఓకేనా స్లాగ్ ఏమైతే తొందరగా సొలిడిఫై అయిపోద్ది ఎందుకని ఒక కోటింగ్ లాగా సాలిడ్ కోటింగ్ లాగా ఫామ్ అయిపోద్ది ఓకే ద స్లాగ్ ఆల్సో స్లోస్ ది కూలింగ్ రేట్ ఆఫ్ ది వెల్డ్ ఓకే నీ స్లాగ్ ఏం చేస్తుంది ఆల్రెడీ వెల్డ్ మెటీరియల్ ఉంటుంది కదా వెల్డ్ ఉంటుంది కదా ఆ వెల్డ్ యొక్క తొందరగా కూల్ అవ్వకుండా ఉండడానికి ట్రై చేస్తుంది ఓకే ఇప్పుడు ఆల్రెడీ చెప్పుకున్నట్టు ద స్లాగ్ కెన్ బి చిప్డ్ అవే అండ్ క్లీన్ విత్ ఏ వైర్ బ్రష్ వెన్ హార్డ్ ఓకే సో దిస్ ఈస్ కాల్డ్ యాజ్ మాన్యువల్ మెటల్ ఆర్క్ వెల్డింగ్ లేకపోతే షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ సెటప్ సో మనం ఇప్పుడు దాకా డిస్కస్ చేసుకున్న ఆ పాయింట్స్ అన్ని కూడా ఈ యొక్క వెల్డింగ్ సంబంధించింది ఓకేనా మాన్యువల్ మెటల్ ఆర్క్ వెల్డింగ్ లేకపోతే షీల్డెడ్ మెటల్
ఆర్క్ వెల్డింగ్ ఓకేనా. సో ఆల్రెడీ ఈ యొక్క డైగ్రామ్ మనం ఇనీషియల్ గా స్టార్టింగ్ ఆఫ్ స్లైడ్ లో కూడా స్టార్టింగ్ ఆఫ్ ది లెక్చర్ లో కూడా చూసుకున్నాం. ఇచ్చుకోండి సెటప్, ఎక్విప్మెంట్ సెటప్ మనం ఎలా చేయాలంటే ఫస్ట్ పవర్ సప్లైని టర్న్ ఆన్ చేయాలి ఓకేనా. కనెక్ట్ వర్క్ క్లాంప్, ఈ క్లాంప్స్ కనెక్ట్ అయినాయో లేదో చెక్ చేసుకోండి. నెక్స్ట్ ఎలక్ట్రోడ్ ని సెలెక్ట్ చేసుకోండి, ఏ టైప్ ఆఫ్ ఎలక్ట్రోడ్ యూస్ చేయాలో అది మనం సెలెక్ట్ చేసుకోవాలి, దాని యొక్క టైపు లేదా దాని యొక్క డయామీటర్. నెక్స్ట్ అవుట్పుట్ ని మనం అడ్జస్ట్ చేసుకోవాలి, అవుట్పుట్ ని మనం అడ్జస్ట్ చేసుకోవాలి. అండ్ లాస్ట్ ఫైనల్ గా ఎలక్ట్రోడ్ లోపల, ఎలక్ట్రోడ్ హోల్డర్ లోపల ఎలక్ట్రోడ్ ని మనం ఇన్సర్ట్ చేయాలి ఓకేనా. దీస్ ఆర్ ది జనరల్లీ 6 steps టు బి ఫాలోడ్ డ్యూరింగ్ ది ప్రాసెస్ ఆఫ్ ది మాన్యువల్ మెటల్ ఆర్క్ వెల్డింగ్ ఆర్ ది షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ ఓకే. నెక్స్ట్ వన్ ఆర్క్ లెంగ్త్. ఆర్క్ లెంగ్త్ అంటే ఏంటి? ఇప్పుడు మనం ఎలక్ట్రోడ్ యూస్ చేసి ఏదైతే బేస్ మెటల్ ఉందో దాని మీద స్ట్రైక్ చేస్తాం, స్ట్రైక్ చేసినప్పుడు మనకి ఒక ఆర్క్ అనేది క్రియేట్ అవుతుంది ఓకేనా. సరే మీరు ఇప్పుడు ఈ ఎలక్ట్రోడ్ యూస్ చేసి బేస్ మెటల్ మీద డైరెక్ట్ గా పాయింట్అవుట్ చేయొచ్చా, అంటే డైరెక్ట్ గా ప్లేస్ చేయొచ్చా? డైరెక్ట్ గా ప్లేస్ చేయకూడదు. డైరెక్ట్ గా ప్లేస్ చేయకుండా ఉండాలంటే ఏం చేయాలంటే ఆర్క్ ప్రాపర్ గా రావాలి, వెల్డింగ్ ప్రాపర్ గా జరగాలి అంటే ఓకేనా 1/8 inches డిస్టెన్స్ బిట్వీన్ ది ఎలక్ట్రోడ్. చూడండి ఇది బేస్ మెటల్, ఇది ఎలక్ట్రోడ్ కదమ్మా, ఈ రెండింటి మధ్య గ్యాప్ మినిమం 1/8 inch ఉండాలి ఓకేనా. అప్పుడు ఫర్ ఎగ్జాంపుల్ ఆర్క్ లెంగ్త్ చాలా తక్కువగా ఉందనుకో, ఆర్క్ లెంగ్త్ చాలా తక్కువగా ఉందనుకో ఓకేనా, అప్పుడేమవుతుంది ఎలక్ట్రోడ్ స్ట్రక్ అవుతుంది వర్క్ పీస్ లో ఓకే. ఆర్క్ లెంగ్త్ ఎక్కువ ఉందనుకో, ఆర్క్ లెంగ్త్ ఎక్కువ ఉందనుకో అప్పుడు ఏమవుద్ది, ఈ యొక్క ఈ మనకు ఉండే కండిషన్ ఏంటంటే టూ లాంగ్ కానీ స్పేటర్ కానీ అండర్ కానీ ఈ యొక్క డిఫెక్ట్స్ అక్కడ అవుతాయి. సో జనరల్లీ ఇన్ ఆర్డర్ టు మెయింటైన్, అంటే ఆర్క్ లెంగ్త్ అంటే ఏం లేదు, ఎలక్ట్రోడ్ వచ్చి బేస్ మెటల్ ని టచ్ అవుతుంది కదా, ఆ బేస్ మెటల్ టచ్ అవటానికి డైరెక్ట్ గా టచ్ అవుతుంది జనరల్ గా కొద్దిగా డిస్టెన్స్ మనం మెయింటైన్ చేయాలి. ఆ డిస్టెన్స్ మెయింటైన్ చేయడం, టూ మచ్ ఆఫ్ డిస్టెన్స్ మెయింటైన్ చేయకూడదు, అట్లాగే టూ మచ్ ఆఫ్ తక్కువ డిస్టెన్స్ కూడా మెయింటైన్ చేయకూడదు ఓకేనా. దట్ ఈస్ ఫర్ ది ఆర్క్ లెంగ్త్. నెక్స్ట్ ట్రావెల్ స్పీడ్. నెక్స్ట్ వన్ ఇస్ ద ట్రావెల్ స్పీడ్. ద ట్రావెల్ స్పీడ్ అంటే ఏంటి, ట్రావెల్ స్పీడ్ ఇస్ ద స్పీడ్ అట్ విచ్ ది ఎలక్ట్రోడ్ మూవ్స్ అలాంగ్ ది బేస్ మెటీరియల్ వైల్ వెల్డింగ్ ఓకే. ఎలక్ట్రోడ్ అనేది ఎంత ఫాస్ట్ గా వెల్డింగ్ చేసేటప్పుడు మూవ్ అవుతుందో దాన్ని ఏమంటాం అంటే ట్రావెల్ స్పీడ్ అని చెప్పి అంటాం ఓకే. దాన్ని ఏమంటాం అంటే ట్రావెల్ స్పీడ్ అని చెప్పి అంటాం ఓకే. అప్పుడు మనం ఈ యొక్క ఆర్క్ లెంగ్త్ లాగే ఈ యొక్క ట్రావెల్ స్పీడ్ కూడా ఫాస్ట్ గా ట్రావెల్ అయింది అనుకోండి ఎలక్ట్రోడ్, అప్పుడు ఏమైంది రోపియర్ కాన్వెక్స్ వెల్డ్ వస్తుంది. అట్లా కాకుండా స్లోగా ట్రావెల్ అయింది అనుకోండి ఓకే, టూ స్లో ఆఫ్ ఏ ట్రావెల్ స్పీడ్ రిజల్ట్స్ ఇన్ ఏ వైడ్ వెల్డ్ విత్ ఎన్ ఎక్సెసివ్ మెటల్ డిపాజిట్. అర్థమవుతుందా? సో దిస్ ఇవన్నీ కూడా జనరల్ కండిషన్స్ ఓకేనా. వెల్డింగ్ చేస్తున్నాం అంటే ఎట్లా పడితే అట్లా చేయడం కాదు. సో యాజ్ ఎ బీయింగ్ ఒక ప్రొఫెషనల్ వెల్డర్ ఉన్నాడు అనుకోమ్మ, ఈ కండిషన్స్ అన్ని కూడా తనకి మైండ్ లో ఉండి అబ్జర్వ్ చేసుకుంటా ఉంటాడు. సో బీయింగ్ ఏ మెకానికల్ ఇంజనీర్ మనం ఏంటంటే ఈ కండిషన్స్ అన్ని కూడా మనం గుర్తుపెట్టుకోవాలి, ఆర్క్ లెంగ్త్ కానీ ట్రావెల్ స్పీడ్ కానీ ఓకేనా, ఇవన్నీ కూడా మనం గుర్తుపెట్టుకోవాలి. నెక్స్ట్ ఫిల్లింగ్ ది క్రేటర్. ఫిల్లింగ్ ది క్రేటర్ ఓకే. అట్ ది ఎండ్ ఆఫ్ ది వెల్డ్ ఆపరేటర్ బ్రేక్స్ ది ఆర్క్ విత్ క్రేటర్ ఓకే. నెక్స్ట్ సో నెక్స్ట్ ఏంటంటే అడ్వాంటేజెస్ ఆఫ్ ది ఎస్ఎంఏ డబ్ల్యూ. సో ఇక్కడ చూడొచ్చు, సో ఈ ఎస్ఎంఏ డబ్ల్యూ ఇప్పుడు వెల్డింగ్ ఇక్కడ చేస్తున్నారు, సేఫ్టీ ప్రికాషన్స్ కూడా చాలా ఇంపార్టెంట్ వెల్డింగ్ చేసేటప్పుడు ఓకేనా. అడ్వాంటేజెస్ ఏంటి చూడండి, లో ఇనీషియల్ కాస్ట్ ఓకే, కాస్ట్ అనేది తక్కువ ఉంటుంది. సో పోర్టబుల్, పోర్టబుల్ అంటే మనం ఎక్కడికంటే అక్కడ తీసుకెళ్ళొచ్చు దాన్ని ఓకేనా వెల్డింగ్ అన్ని. నెక్స్ట్ ఈజీ టు యూస్, అవుట్డోర్స్, అవుట్డోర్స్ ని యూస్ చేయడం ఈజీగా ఉంటుంది. నెక్స్ట్ ఆల్ పొజిషన్ క్యాపబిలిటీస్, అంటే మనకి వెల్డింగ్ లో జనరల్ గా 3 types ఉన్నాయి కదా, 4 types ఉన్నాయి కదా, ఫ్లాట్, ఓవర్ హెడ్ ఆరిజాంటల్ వర్టికల్ అని చెప్పని అన్ని పొజిషన్స్ లో కూడా మనం యూస్ చేయడానికి ఈజీగా ఉంటుంది. నెక్స్ట్ ఈజీ టు చేంజ్ బిట్వీన్ బెనీ బేస్ మెటీరియల్స్. బేస్ మెటీరియల్స్ ఎక్కువ ఉన్నా కానీ ఇమీడియట్ గా మనం షిఫ్ట్ చేసి వెల్డింగ్ చేయడానికి చాలా
ఈజీగా ఉంటుంది. ఓకే, నెక్స్ట్ లిమిటేషన్స్ ఆఫ్ ఎస్ఎంఏ డబ్ల్యూ. ఓకే, లిమిటేషన్స్ ఏంటి? లోవర్ కన్జ్యూమబుల్ ఎఫిషియన్సీ, అంటే ఎఫిషియన్సీ అనేది తక్కువ ఉంటుంది. నెక్స్ట్ డిఫికల్ట్ టు వెల్డ్ థిన్ మెటీరియల్స్. థిన్ మెటీరియల్స్ వెల్డ్ చేయాలంటే మాత్రం కొద్దిగా ఈ యొక్క ప్రాసెస్ కొద్దిగా కష్టంగా ఉంటుంది. నెక్స్ట్ ఫ్రీక్వెంట్ రీస్టార్ట్స్, అంటే ప్రతిసారి ఏంటంటే మెషిన్ ఆన్ చేసి ఆఫ్ చేసుకోవాల్సి వస్తుంది. లోవర్ ఆపరేటింగ్ ఫ్యాక్టర్. నెక్స్ట్ వన్ ఇస్ హై ఆపరేటర్ స్కిల్ రిక్వైర్డ్. ఓకేనా, ఈ యొక్క ఆపరేషన్స్ పర్ఫామ్ చేసేటప్పుడు ఆపరేటర్ ఎవరైతే ఉంటారో వాళ్ళకి స్కిల్ అనేది ప్రొఫెషనల్ అయితే మనం కరెక్ట్ గా వెల్డింగ్ ప్రాసెస్ అనేది చేయొచ్చు. నెక్స్ట్ క్లాసిఫికేషన్ ఆఫ్ ఎస్ఎంఏ డబ్ల్యూ ఎలక్ట్రోడ్స్. ఇందాక మనం ఎస్ఎంఏ డబ్ల్యూ అంటే చెప్పుకున్నాం కదా, షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ అని చెప్పని. దాన్ని ఎలాగ మనం చేస్తాం ప్రాసెస్? ఒక ఎలక్ట్రోడ్ యూస్ చేసుకొని చేస్తాం. అంటే ఎలక్ట్రోడ్ నథింగ్ బట్టే ఒక కన్జ్యూమబుల్ అది. ఓకేనా, సో ఎలక్ట్రోడ్ ని మనం ఎలా డిఫైన్ చేసుకుంటాం అంటే, ఇది ఫర్ ఎగ్జాంపుల్ ఏదైనా ఎలక్ట్రోడ్ కి ఇలాగ నేమింగ్ ఇస్తారు. ఇక్కడ ఇచ్చిన నేమ్ ఏంటి, E70XX అనేది. దాంట్లో ఈ అనేది ఎలక్ట్రోడు. ఓకే, నెక్స్ట్ ఇది టెన్సైల్ ఇన్ పిఎస్ఐ. నెక్స్ట్ ఎక్స్ అంటే వెల్డింగ్ పొజిషన్. నెక్స్ట్ ఇంకో ఎక్స్ అంటే టైప్ ఆఫ్ కరెంట్ అండ్ కోటింగ్. సో జనరల్ గా ఒక లేమ్ మ్యాన్ ఎవరైతే ఉన్నారో, అంటే చదువుకోని వాళ్ళు ఎవరైనా ఉంటారో, వాళ్ళు వెల్డింగ్ ఏం చేస్తారంటే ఎలక్ట్రోడ్స్ ఇచ్చేయండి అని చెప్పి అడుగుతారు ఆ షాప్కి వెళ్ళి. కానీ ఇప్పుడు యాజ్ బీయింగ్ అన్ ఎడ్యుకేటెడ్, మనం ఒక వెల్డింగ్ ప్రయాస్తాం అనుకోండి, మాన్యువల్ మెటల్ ఆర్క్ వెల్డింగ్ బేస్డ్ అండి పొజిషన్, వెల్డింగ్ పొజిషన్ హార్జాంట్ల, వర్టికల్లా, ఫ్లాటా, ఓవర్ హెడ్డా, దాన్ని బట్టి మనం ఏం చేయాలంటే ఎలక్ట్రోడ్ ని మనం వెళ్ళి షాప్కి వెళ్ళి అడగచ్చు. ఓకేనా, అంటే ఇప్పుడు ఎక్స్ అని ఉంది అంటే ఈ యొక్క వెల్డింగ్ పొజిషన్ ఇది డిఫైన్ చేస్తుంది. అట్లా కాకుండా ఇంకో ఉంటుంది, ఎక్స్ వైయో ఏదో ఒకటి ఉంటుంది బేస్డ్ అంది వెల్డింగ్ పొజిషన్. దాన్ని బట్టి ఏం చేయాలంటే మనం ఏదైతే పర్చేస్ చేయాలనుకుంటున్నామో ఎలక్ట్రోడ్స్ ని మనం డిఫైన్ చేసుకోవచ్చు. డిఫైన్ చేసుకోవడం అంటే ఉన్న ఎలక్ట్రోడ్స్ ని ఎలా పడితే అలా మనం యూజ్ చేసుకోకుండా పర్టికులర్ ఆపరేషన్ కి పర్టికులర్ ఎలక్ట్రోడ్స్ ని మనం యూజ్ చేసుకోవచ్చు. ఓకే, అండ్ జనరల్లీ ద ఫైవ్ మో కామన్ పవర్ సప్లైస్. ఓకేనా, పవర్ సప్లైస్ అనేది మనకి వెల్డింగ్ కావాలి. ఈ వెల్డింగ్ పవర్ సప్లై చేయడానికి జనరల్ గా మనం ఫైవ్ కామన్ టైప్స్ యూజ్ చేస్తాం. ఫస్ట్ ఏంటంటే ట్రాన్స్ఫార్మర్, రెక్టిఫైయర్. ట్రాన్స్ఫార్మర్ అంటే ఏసీ ఒకటే, ఏసీ కరెంట్ వస్తుంది. రెక్టిఫైర్ అంటే డిసి కరెంట్ మాత్రమే వస్తుంది. నెక్స్ట్ ట్రాన్స్ఫార్మర్ బై రెక్టిఫైర్, రెండింటిని కనెక్ట్ చేసి ఇంటర్ కనెక్ట్ చేస్తే ఏసీ సప్లై కానీ డిసి సప్లై వస్తుంది. నెక్స్ట్ జనరేటర్ వస్తుంది, డిసి కానీ ఏసీ సప్లై కానీ. అట్లాగే ఇన్వర్టర్, ఇన్వర్టర్ అంటే ఏసీ కానీ డిసి సప్లై కానీ వస్తుంది. ఓకే, ఇవి పార్ట్స్ అమ్మా, ఇవి పార్ట్స్. ఒకటి చూడండి, ఇది పవర్ సప్లై. ఓకేనా, ఇది పవర్ స్విచ్, యాంపరేజ్. యాంపరేజ్ అంటే ఎంత వోల్ట్స్ కావాలనేది అడ్జస్ట్మెంట్. నెక్స్ట్ ఇది గ్రౌండ్ కేబుల్, పవర్ సప్లై నుంచి వచ్చే పార్ట్స్. ఇది ఎలక్ట్రోడ్ కేబుల్, ఇది ఎలక్ట్రోడ్ హోల్డర్. ఓకే, ఇది బేస్ మెటల్. బేస్ మెటల్ ఏంటంటే ఎర్త్ కి మనం జనరల్ గా క్లాంప్ చేయాలి. ఓకే ఓకే, ఫస్ట్ ఇప్పుడు మీనింగ్ ఆఫ్ నెంబర్స్ ఇన్ ద ఎలక్ట్రోడ్. ఓకే, ఒకసారి మనం చూసుకున్నట్టు E70XX అని చూసుకున్నాం కదా, అక్కడ చూడండి E6011. ఒక ఎలక్ట్రోడ్ ని గురించి మనం ఇక్కడ డిస్కస్ చేసుకుంటే, ఓకే ఎలక్ట్రోడ్ ఈ అంటే ఎలక్ట్రోడ్, 60 అంటే టెన్సైల్ స్ట్రెంగ్త్ ఆఫ్ ది కంప్లీట్ వెల్డ్. ఓకేనా, వెల్డ్ చేసేటప్పుడు టెన్సైల్ స్ట్రెంగ్త్ ఉంటుంది, దాని యొక్క స్ట్రెంగ్త్ ఏంటి అనేది. నెక్స్ట్ 1 అంటే వెల్డ్ పొజిషన్. ఓకేనా, ఫ్లాట్, హార్జాంటల్, వర్టికల్, ఓవర్ హెడ్. 2 అంటే ఫ్లాట్ అండ్ హార్జాంటల్ ఓన్లీ. 4 అంటే ఫ్లాట్, హార్జాంటల్, వర్టికల్, ఓవర్ హెడ్. అండ్ లాస్ట్ 1 అయితే టైప్ ఆఫ్ కోటింగ్ అండ్ కరెంట్ కోటింగ్. ఓకేనా, అంటే డిసియా ఏసీయా అనేది మనం డిస్క్రైబ్ చేస్తాం. ఇది ఒకటి చాలా చాలా ఇంపార్టెంట్ అమ్మా, ఒకసారి చూడండి. E6011 ఈ అంటే మనకి ఎలక్ట్రోడ్ ని సూచిస్తుంది, 60 అనేది దాని యొక్క స్ట్రెంగ్త్ ని సూచిస్తుంది. నెక్స్ట్ 1 అంటే వెల్డ్ యొక్క పొజిషన్, ఫ్లాటా, హార్జాంటల, వర్టికల, ఓవర్ హెడ్. అండ్ లాస్ట్ 1 అంటే టైప్ ఆఫ్ కరెంట్, మనం కరెంట్ ఏదైతే యూజ్ చేయాలనుకుంటున్నామో అది మనకి ఇక్కడ రిప్లికేట్ అవుతుంది. ఓకే, నెక్స్ట్ నౌ వి విల్ డిస్కస్ ది సబ్మర్జ్డ్ మెటల్ ఆర్క్, సారీ షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ ఇన్ డీటెయిల్. సార్ ఇక్కడ చూడండి, ఇది బేస్ మెటల్. ఓకే, ఇది బేస్ మెటల్, ఇది ఒక ఎలక్ట్రోడ్. సో ఫస్ట్ పార్ట్ డిస్కస్ చేసుకుందాం. దిస్ ఇస్ ఎలక్ట్రోడ్,
ఇది ఆర్క్, ఇది షీల్డెడ్ గ్యాస్, ఇది స్లాగ్, ఇది వెల్డ్ పొడలు, ఇది సొలిడిఫైడ్ వెల్డ్ మెటల్. ఓకే, అది సొలిడిఫైడ్ వెల్డ్ మెటల్. ఓకే ఓకే, సో ఇది ఏదైతే పార్ట్స్ ఉన్నాయో ఒకసారి చూడండి అమ్మ, ఆల్రెడీ పార్ట్స్ గురించి డిస్కస్ చేసుకున్నాం. సో ఇక్కడ ప్రాసెస్ చూడండి ఒకసారి. ఇది బేస్ మెటల్ ని, ఓకే, నీ వెల్డ్ మెటల్ మనం ఇక్కడ వెల్డ్ చేస్తున్నాం ఇంకో మెటల్ తో. ఓకేనా, సో ఈ యొక్క ఎలక్ట్రాన్ మనం యూస్ చేస్తున్నాం. ఈ ఎలక్ట్రాన్ ఎప్పుడైతే మనం ఇక్కడ యూస్ చేస్తున్నామో, ఎలక్ట్రాన్ నుంచి మనకి ఆర్క్ అనేది ఒకటి జనరేట్ అవుతుంది. ఈ ఆర్క్ ఏం చేస్తుంది, ఏదైతే ఈ యొక్క మెటీరియల్ ఉందో ఇక్కడ, ఈ మెటీరియల్ అది మెల్ట్ చేస్తుంది, దాన్నే మనం వెల్డ్ పడలు అని చెప్పి అంటాం. ఓకేనా, అట్లాగే దీని నుంచి ఏంటంటే మనకి షీల్డింగ్ గ్యాస్ అనేది వస్తుంది జనరేట్ అవుతుంది. ఈ షీల్డింగ్ గ్యాస్ ఏం చేస్తుంది అంటే బయట ఉన్న గ్యాసెస్ తో కంటామినేట్ అవ్వకుండా ఉండడానికి ఈ షీల్డింగ్ గ్యాస్ అనేది ప్రొటెక్ట్ చేస్తుంది. అట్లాగే స్లాగ్ కూడా ఫామ్ అవుతుంది. స్లాగ్ అంటే ఏంటంటే ఆల్రెడీ చెప్పుకున్న ఇంప్యూరిటీస్. ఓకే, ఇది నథింగ్ బట్ ది మాన్యువల్ ఆర్క్ వెల్డింగ్. సో జనరల్ గా ఈ నార్మల్ క్లేచర్ ఒకసారి చూడండి, నార్మల్ క్లేచర్ చూడండి. మనం ఇప్పుడు డిస్కస్ చేసుకున్న బేస్ మెటల్, బీడ్, మోల్టెన్ పొడులు, పెనట్రేషన్, ఎలక్ట్రోడ్, ఎలక్ట్రోడ్ మెటల్, ఫ్లక్స్, గ్యాస్ షీల్డ్, స్లాగ్, ఇవన్నీ కూడా మనం ఆల్రెడీ డిస్కస్ చేసుకున్నాం. ఒకసారి డయాగ్రామ్ చూడండి. బేస్ మెటల్ కానీ, బీల్డ్ కానీ, మోల్టెన్ పొడులు కానీ, ఓకేనా, ఎలక్ట్రోడ్ కానీ, ఓకే. సో ప్రాసెస్ ఫస్ట్, ఇప్పుడు మనం కనుక ప్రాసెస్ వస్తే, ది ఆర్క్ టెంపరేచర్ ఓవర్ 9000 ఫారెన్హీట్ మెల్ట్స్ ది బేస్ మెటల్, ద వైర్ కోర్ అండ్ కోటింగ్ ఆన్ ది ఎలక్ట్రోడ్. మనం ఆల్రెడీ ఇందాక డిస్కస్ చేసుకున్న ఆర్క్ ఏదైతే జనరేట్ అవుతుందో, ఆ ఆర్క్ ఏమైంది మనకి ఇక్కడ, ఆర్క్ ఏమైంది అంటే ఈ యొక్క బేస్ మెటల్ మెల్ట్ చేస్తుంది. మెల్ట్ చేసిన తర్వాత మనకి అక్కడ ఈ యొక్క డిపో ఫ్యూజన్ ప్రాసెస్ జరిగింది, రెండు మెటల్స్ కూడా మనకి జాయిన్ అవుతాయి. ఓకే, సో ఫైవ్ ఫ్యాక్టర్స్ జనరల్ గా మన కన్సిడరేషన్ తీసుకోవాలి ఆర్క్ వెల్డింగ్ లో. హీట్ ఒకటి, ఎలక్ట్రోడ్, ఎలక్ట్రోడ్ యాంగిల్, ఆర్క్ లెంగ్త్ అండ్ స్పీడ్ ఆఫ్ ట్రావెల్. ఓకే, ఫస్ట్ హీట్. ఓకే, హీట్ ఇచ్చోండి. నెక్స్ట్ హీట్ చేసేటప్పుడు మనం ఇది కన్సిడరేషన్ లో పెట్టుకోవాలి, థిక్నెస్ ఆఫ్ ది మెటల్. అట్లాగే ఎక్సెస్ హీట్ ఉండకూడదు, ఇన్సఫిషియంట్ హీట్ ఉండకూడదు. ఓకేనా, ఆర్క్ నుంచి జనరేట్ అయ్యే హీట్ ఎక్సెస్ అంటే అటు ఎక్కువ ఉండకూడదు, అట్లానే తక్కువ ఉండకూడదు. ఎక్కువ ఉంటే ఏమైంది, ఎలక్ట్రోడ్స్ ఈజియర్ టు స్టార్ట్, ఎక్సెసివ్ పెనట్రేషన్, ఎక్సెసివ్ బీడ్ విత్, ఎక్సెసివ్ స్ప్లాటర్, ఎలక్ట్రోడ్ ఓవర్ హీటింగ్. అదే ఇన్సఫిషియంట్ హీట్ ఉందనుకో, ఇన్సఫిషియంట్ హీట్ అంటే హార్డ్ టు స్టార్ట్, రెడ్యూస్ పెనట్రేషన్, నేరో బీడ్, కోర్స్ రిపుల్స్. ఓకే, నెక్స్ట్ ఎలక్ట్రోడ్స్. సో ఎలక్ట్రోడ్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ ఇన్ ద ప్రాసెస్ ఆఫ్ మాన్యువల్ మెటల్ వర్క్, మా ఆర్క్ వెల్డింగ్ ఆర్ షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్. ఓకేనా, ఎలక్ట్రోడ్స్ ఆర్ అవైలబుల్ ఫర్ డిఫరెంట్ మెటల్స్ లైక్ కార్బన్ స్టీల్స్, లో ఎల్ఐ స్టీల్స్, కొరోజన్ రెసిస్టెంట్ స్టీల్స్, క్యాస్ట్ ఐరన్, అల్యూమినియం అండ్ ఎల్ఐస్, కాపర్ అండ్ ఎల్ఐస్, నికెల్ అండ్ ఎల్ఐస్. ఓకేనా, ఈ యొక్క డిఫరెంట్ మెటీరియల్స్ మనం ఎలక్ట్రోడ్స్ అనేది మనం మ్యానుఫ్యాక్చర్ చేసుకోవచ్చు బేస్డ్ ఆన్ ది కలర్ కోడింగ్. ఓకేనా, కలర్ కోడింగ్ అంటే టైప్ సిస్టమ్ ఆఫ్ కలర్స్ ఎండ్స్ ఆర్ డాట్స్ ఆన్ ది బే, అంటే కలర్ బట్టి కూడా మనం డిఫరెన్షియేట్ చేయొచ్చు. ఓకే, వెల్డింగ్ కరెంట్స్. వెల్డింగ్ కరెంట్ ఎంత చెప్పుకున్నట్టు, డిసి యూజ్ చేయొచ్చు, ఏసీ యూజ్ చేయొచ్చు, లేదా డిసి అండ్ ఏసీ కాంబినేషన్ లో ఒక ఆల్టర్నేటర్, స్ట్రైట్ పొలారిటీ యూజ్ చేయొచ్చు, లేకపోతే రివర్స్ పొలారిటీని కూడా యూజ్ చేసుకోవచ్చు. ఓకేనా, ఆర్క్ వెల్డింగ్ ఎలక్ట్రోడ్స్. ఓకే, ఎలక్ట్రోడ్ గ్రూపింగ్. ఎలక్ట్రోడ్స్ ని మనం క్లాసిఫై చేసుకున్నట్టు ఇందాక త్రీ కేటగిరీస్ యూజ్ చేసుకుంటూ, ఫాస్ట్ ఫ్రీజ్, ఫాస్ట్ ఫిల్, ఫాస్ట్ ఫిల్ అండ్ లో స్మోక్ హైడ్రోజన్ ఫోర్త్ కేటగిరీ. ఓకేనా, ఫాస్ట్ ఫ్రీజ్ లో జనరల్ గా ఉండేది అంటే మైల్డ్ స్టీల్, ఫిక్స్ సొలిడిఫికేషన్ ఆఫ్ వెల్డ్ పూల్, డీప్ పెనట్రేషన్, రికమెండెడ్ ఫర్ అవుట్ ఆఫ్ ది పొజిషన్ వెల్డ్స్ అండ్ డీప్ పెనట్రేటింగ్ ఆర్క్. సో అట్లాగే ఫాస్ట్ ఫిల్ లో కూడా హై డిపోజిషన్ రేట్, స్టేబుల్ ఆర్క్, థిక్ ఫ్లక్స్, ఫ్లాట్ పొజిషన్ అండ్ హారిజాంటల్ ల్యాప్స్ ఓన్లీ. తర్వాత అలాగే ఫిల్ ఫ్రీజ్, జనరల్ పర్పస్ ఎలక్ట్రోడ్స్, క్యారెక్టరిస్టిక్స్ ఆఫ్ ఫాస్ట్ ఫ్రీజ్ అండ్ ఫాస్ట్ ఫిల్, లో హైడ్రోజన్, వెల్డింగ్ క్యారెక్టరిస్టిక్స్ ఆఫ్ ది వెల్డ్ ఫ్రీజ్ అండ్ డిజైన్ ఫర్, ఇవన్నీ కూడా గ్రూపింగ్. ఎలక్ట్రోడ్స్ కనుక మనం గ్రూపింగ్ చేసుకుంటే జనరల్ గా ఈ కేటగిరీస్ లో మనం డివైడ్ చేసుకుంటాం. ఓకే, నెక్స్ట్ ఎలక్ట్రోడ్ యాంగిల్. ఎలక్ట్రోడ్ యాంగిల్ కూడా మనకి ఇన్ఫ్లుయెన్స్ చేస్తుంది, ఎంత హీట్ అనేది డిసిపేట్ చేస్తుంది, జనరేట్ చేస్తామని చెప్పండి. జనరల్ గా టూ యాంగిల్స్ అని మనకి చాలా ఇంపార్టెంట్, ఒకటి ఏంటి ట్రావెల్, ఇంకోటి ఏంటంటే వర్క్. ఓకేనా, ఈ కింద ఇచ్చిన యాంగిల్స్ మనం
కరెక్ట్ గా ప్రొవైడ్ చేస్తే మనకి వెల్డింగ్ అనేది కరెక్ట్ గా వస్తుంది. ఓకేనా? కరెక్ట్ ట్రావెల్ యాంగిల్ మస్ట్ బి యూజ్డ్ ఫర్ ఈచ్ జాయింట్. బీడ్స్ అయితే 15 degrees ఫ్రమ్ వర్టికల్ ఆర్ 75 degrees ఫ్రమ్ ది వర్క్. బట్ జాయింట్ అయితే 15 degrees ఫ్రమ్ ది వర్టికల్ ఆర్ 75 degrees ఫ్రమ్ ది వర్క్. ల్యాబ్ జాయింట్ అయితే 45 degrees ఈస్ట్. అంటే ఈ యొక్క యాంగిల్, ఈ యొక్క యాంగిల్ ఏదైతే ఉందో అది మనం యూజ్ చేయడం కోసం. ఓకే, అలాగే కంటిన్యూషన్, ఇది కూడా కంటిన్యూషన్. వర్క్ యాంగిల్, బీడ్స్ కానీ ల్యాబ్ జాయింట్ కానీ చూడండి, డైగ్రామ్ ప్రకారం లెస్ దాన్ 90 అయితే లేదా 45 అయితే కార్నర్ అయితే ఎట్లాగా అనేది మనం ఇక్కడ డిస్క్రైబ్ చేసుకున్నాం. ఓకే, నెక్స్ట్ ఆర్క్ లెంగ్త్. ఆర్క్ లెంగ్త్ అనేది ఏంటిది? ఆర్క్ లెంగ్త్ అనేది నథింగ్ బట్ ది డిస్టెన్స్ ఫ్రమ్ ది మెటల్ పార్ట్ ఆఫ్ ది ఎలక్ట్రోడ్ టు ది వెల్డ్ బుడిల్. ఇందాక చెప్పుకున్నాం మనం. ఓకేనా? ఆర్క్ లెంగ్త్ స్టార్టింగ్ లో చెప్పుకున్నాం. ఆర్క్ లెంగ్త్ అనేది ఎక్సెస్ 1/8 inch ఉండాలని చెప్పుకున్నాం. ఓకేనా? ఎక్కువ లెంగ్త్ ఉన్నా కానీ తక్కువ లెంగ్త్ ఉన్నా కానీ మనకి ఈ యొక్క డిసడ్వాంటేజెస్ ఉంటాయి. ఎక్సెసివ్ స్పాటర్, రెడ్యూస్ పెనట్రేషన్, పూర్ క్వాలిటీ వెల్డ్, అట్లాగే లెంగ్త్ తక్కువ ఉంది అనుకో, ఎలక్ట్రోడ్ స్టిక్స్, నేరో వెల్డ్, పూర్ క్వాలిటీ వెల్డ్. ఓకే, నెక్స్ట్ స్పీడ్ ఆఫ్ ట్రావెల్ ఏందా చెప్పుకున్నాం. ఓకేనా? సేమ్ అట్లాగే స్పీడ్ ఆఫ్ ట్రావెల్ ఇంచెస్ పర్ మినిట్ ఈజ్ అన్ ఇంపార్టెంట్ ఫ్యాక్టర్ వైల్ ఆర్క్ వెల్డింగ్. బెస్ట్ స్పీడ్ ఆఫ్ ట్రావెల్ ఇస్ డిటర్మైన్స్ సెవెరల్ ఫ్యాక్టర్స్, సైజ్ ఆఫ్ ది జాయింట్, టైప్ ఆఫ్ ఎలక్ట్రోడ్, సైజ్ ఆఫ్ ఎలక్ట్రోడ్, యాంపరేజ్, డిపాజిషన్ రేట్. ఇవన్నీ కూడా ఒకసారి చదివితే మీకు క్లియర్ గా అర్థమవుతుంది. ఓకే, ఇది ఫార్ములాస్ టు క్యాలిక్యులేట్. ఓకే, సో కామన్ SMEW డిఫెక్ట్స్ అంటే మనకి షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ లో కామన్ గా వచ్చే డిఫెక్ట్స్ ఏంటంటే హాట్ క్రాక్స్, స్లాగ్ ఇన్క్లూజన్స్, అండర్ కట్టింగ్, పోరోసిటీ. ఓకేనా? కాస్ట్ బై ఎక్సెసివ్ కాంట్రాక్షన్ ఆఫ్ ది మెటల్స్ యాజ్ ఇట్ కూల్స్, ఎక్సెసివ్ బీడ్ సైజ్ మే ఆల్సో బి ఫౌండ్ ఎట్ ది రూట్ ఆఫ్ ది వెల్డ్. అట్లాగే స్లాగ్ ఇన్క్లూజన్స్ లో లాంగ్ ఆర్క్, ఇన్కంప్లీట్ రిమూవల్ ఆఫ్ ది స్లాగ్, ఓకే, అండర్ కట్టింగ్, అలాగే పోరోసిటీ. ఓకే, డిఫెక్ట్స్ కంటిన్యూషన్ చూడండి, ఇన్కంప్లీట్ ఫ్యూజన్ చూడండి, ఇది మైక్రో క్రాక్, ఇదేమో అండర్ బీడు. ఓకేనా? ఇదేమో టో క్రాక్, ఇదేమో స్లాగ్ ఇన్క్లూజన్స్, ఇదేమో హార్ట్ క్రాక్, ఇదేమో పోరోసిటీ. ఇవన్నీ కూడా ప్రాపర్ గా వెల్డింగ్ చేయకపోతే వచ్చే డిఫెక్ట్స్. ఓకే, ఇవి వెల్డింగ్ పొజిషన్స్ మనకు ఆల్రెడీ తెలుసు, బట్ వెల్డింగ్, కార్నర్, ల్యాప్, ఎడ్జ్, టీ జాయింట్. ఓకే, ఇది కూడా వెల్డింగ్, ఫ్లాట్, హారిజాంటల్, వర్టికల్, ఓవర్ హెడ్. ఓకే, నెక్స్ట్ వర్క్ యాంగిల్. ఓకేనా? వర్క్ యాంగిల్స్ ఇస్ ద యాంగిల్ బిట్వీన్ ది ఎలక్ట్రోడ్ అండ్ ది వర్క్ యాజ్ డిసిపేటెడ్ ఇన్ ది ఆన్ ది లెఫ్ట్. ఇది వర్క్ యాంగిల్. ఎంత యాంగిల్ లో మనం వర్క్ అనేది ప్లేస్ చేసుకొని మనం వెల్డింగ్ అనేది చేస్తున్నాం. ఓకేనా? నెక్స్ట్ ట్రావెల్ యాంగిల్ చూడండి. ట్రావెల్ యాంగిల్ ఇది, టూల్ ట్రావెల్ యాంగిల్. ఎంత యాంగిల్? 20 to 30 degrees ఉంది. ఓకేనా? ద ట్రావెల్ యాంగిల్ ఇస్ ద యాంగిల్ బిట్వీన్ ది ఎలక్ట్రోడ్ అండ్ ది ప్లెయిన్ పర్పెండిక్యులర్ టు వెల్డ్ యాక్సిస్. వెల్డ్ యాక్సిస్ కి ఎలక్ట్రోడ్ కి ఒక పర్పెండిక్యులర్ ప్లేన్ తీసుకుంటే అది మనకి యొక్క ట్రావెల్ యాంగిల్ అవుతుంది. ఓకే, రీజన్స్ ఫర్ పూర్ వెల్డ్. జనరల్ గా పూర్ వెల్డింగ్ రాటాకి రీజన్స్ ఏంటంటే మెషిన్ అడ్జస్ట్మెంట్ టూ లో ఆర్ టూ హై, ఎలక్ట్రోడ్ సైజ్ స్మాల్ ఉన్నా కానీ మరీ లార్జ్ ఉన్నా కానీ, ఇంప్రాపర్ మూమెంట్ ఆఫ్ ది ఎలక్ట్రోడ్, ఇంప్రాపర్ యాంగిల్ ఆఫ్ ది ఎలక్ట్రోడ్, ఇంప్రాపర్ బేస్ మెటల్ ప్రిపరేషన్, ఆర్క్ లెంగ్త్ టూ లాంగ్ ఆర్ టూ షార్ట్. ఓకే, వాట్ ఈస్ ఏ వెల్డ్ డిఫెక్ట్? వెల్డ్ డిఫెక్ట్ అంటే జనరల్ గా ఏ ఫ్లా అంటున్నారు కానీ దాన్ని మనం వెల్డ్ డిఫెక్ట్ అంటాం. అమెరికన్ సొసైటీ ఫర్ మెకానికల్ ఇంజనీర్స్, అదే అమెరికన్ వెల్డింగ్ సొసైటీ ప్రకారం, వెల్డింగ్ డిఫెక్ట్ కాజెస్ ఆర్ బ్రోకన్ డెవలప్స్ 45% పూర్ ప్రాసెస్ కండిషన్స్, 32% ఆపరేటర్, 12% రాంగ్ టెక్నిక్, 10% ఇన్కరెక్ట్ కన్జ్యూమల్స్ అండ్ 5% బ్యాడ్ వెల్డ్ గ్రూస్. ఓకేనా? ఈ యొక్క పర్సంటేజ్ ని మనం అమెరికన్ వెల్డింగ్ సొసైటీ ప్రకారం డిఫైన్ చేసుకున్నాం. ఓకే, సరే చూడండి, అన్ని కూడా వెల్డ్స్ చేసినవి ఇక్కడ. ఓకేనా? బీట్స్ ఎలా ఫామ్ అయినాయి? ఓకే, ABCDEFG. ఇది పిన్ హోల్, ఇది కూడా వన్ ఆఫ్ ది డిఫెక్ట్. ఓకే, చూడండి, ఇది వెల్డింగ్, ఇది ఒక బీడ్ ఫామ్ అయింది. ఓకే, సో దీంతో మనం లెక్చర్ ఎండ్ చేస్తున్నాం. ఈ రోజు మనం డిస్కస్ చేసుకుంది ఏంటంటే షీల్డెడ్ మెటల్ ఆర్క్ వెల్డింగ్ ప్రాసెస్ గురించి ఇన్ డెప్త్ డిస్కస్ చేసుకున్నాము. ఇన్ డెప్త్ అంటే ప్రొసీజర్ అసలు ఎలా జరుగుతుంది, దానిలో యూస్ చేసే ఏంటంటే ఎలక్ట్రోడ్స్ గురించి కానీ, ఓకేనా,
నెక్స్ట్ ఈ యొక్క మెషిన్ గన్స్ గురించి కానీ లేదా ఎలక్ట్రోడ్ గన్స్ గురించి కానీ మనం క్లియర్ కట్ గా డిస్కస్ చేసుకుందాం. ఓకేనా? కమింగ్ లెక్చర్ లో ఇంకో టాపిక్ గురించి డిస్కస్ చేసుకుందాం. థ్యాంక్ యూ.